আসসালামু আলাইকুম এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আপনারা কি তাহলে সকল ভালো আছেন? নি আলহামদুলিল্লাহ, আমিও ভালো আছি। আজকে আপনারা লাগি আমি লুইয়াইছি আলু দিয়ে কিলা গোয়াল মাছ রান্ধন। আপনারা সকলেও জানো না আমি জানি কিলা রান্ধন, আমি কিলা আমার ওয়েথে রান্ধি আপনারা দেখাইলাম। আমি কেন আলু লইছি বেবি পটেটো যেটা, আর গোয়াল মাছ লইছি। এখান লইছি আমি পেঁয়াজ, পেঁয়াজ এটা আমার ব্লেন্ডার করা। এখানে লইছি ধইন্যা পাতা, এটা লইছি রসুন, এখানে লইছি আমি কুচি হইরা কাঁচা মরিচ। আমি এখন তেল দিলাম, তেল একটু গরম হয়ে আইলে আমি রসুন দিমু। আমার রসুন ব্রাউন হয়ে আইব, পরে আমি পেঁয়াজ দিমু। রসুন আমার ব্রাউন হয়ে গেছে ভালো করে, এখন আমি পেঁয়াজ দিলাম। পেঁয়াজ রে ভালো করে আমি কষাই নু, পেঁয়াজ রে ভালো করে সময় কষাই ব্রাউন হয়ে যাব, তারপরে আমি আস্তে আস্তে স্পাইস দিব। পানি দিলাম, পুরা ব্রাউন হয়ে আইছে, আর একটু পেঁয়াজ রে কষাই বাদে আমি স্পাইস দিব। আমি এখন আস্তে আস্তে স্পাইস দিলাম, হলদি পাউডার দিলাম 1 টিস্পুন, ধনিয়া পাউডার 1 টিস্পুন, জিরা পাউডার 1 টিস্পুন, চিলি পাউডার ভালো করে আমি মিক্স করবো। মশলাটা পুরো একটু কষাই এলে আমি আলু দিব। আমি আলু দিলাম, ভালো করে মিক্স করবো। আমি ডাক্তার দিলাম, আমি লবণ দিছিলাম না, লবণ দিতাম ভুলে গেছি আসলে, আমি এখন লবণ অ্যাড করলাম। দিলাম ঠিকঠাক রাখা কাঁচা মরিচ, কিছু কিছু করে রাখছি আমি। আমি তোরা অরেঞ্জের স্কিন দিবো, অরেঞ্জের স্কিন দিলে আসলে নাইস গ্রান হয়। এটা তো আইসোর মাছ, এই যে গোয়াল মাছের যে আসল স্বাদ, আসল গ্রান, এটা তো আসলে পাওয়া যায় না। এর লাগে আমি একটু অরেঞ্জের স্কিন দিলাম, ভালো লাগবো, নাইস
फ्लेवर बनाइब सुंदर कलर लगे हमें थोड़ा एक पानी दिम पानी दिए एक समय कषे तरह माँ दिले माँ दिए बाला लाइरा दिल पड़े तो आसले बस लड़ा जाए ना माँ भांगी जाए सुंदर कलर हुई डाखा दिम बाबर आईरा देखिए तरकारी अवस्था माशाल्लाह जे सुंदर कलर हुई देखो का देखो ना मैं दोनों पत्ता दिले मु और जुल दिलम ना जुल ठीक से अपना अमल लखन ट्राई करवा होला रानता अवश्य जानी अपनारो बाला जानुन मुजाहरी रानता तब हमार रेसिपी दिखे ट्राई करूँ जान हमें किला रानलम अपनारा जो भाला लगे हमारे रेसिपिटा भिडियो अपनारा प्लिज लाइक कमेंट शेयर करूँ जान अपना फ्रेंड्स एंड फैमिली लगे और हमार चैनल सबसक्राइब करवा प्लिज हमें और नेक्स्ट कोनो भिडियो लैम तुम फोन तो आसल अपनारा भाला था अल्लाह हाफिज अस्सलामु अलैकुम।